హలో ఫ్రెండ్స్, వెల్కమ్ టు ఛాన్స్ కిచెన్ ఐడియాస్. ఈరోజు ఇంట్లోనే ఉప్పు శనగలు మరియు బఠానీలు ఈజీగా ఎలా చేసుకోవచ్చో చేసి చూపించబోతున్నాను. ఈ బఠానీలు మరియు ఉప్పు శనగలు 90sలలో పిల్లలకి ఇష్టమైన టైంపాస్ స్నాక్లా ఉండేవి. కాకపోతే ఇప్పుడు పిల్లలు వీటిని పెద్దగా తినడం లేదు. కానీ వీటిలో మంచి విటమిన్స్, ప్రోటీన్స్ ఉంటాయి కాబట్టి ఇప్పుడు నేను చూపించబోయే విధంగా వీటిని ఇంట్లోనే హైజీనిక్గా తయారు చేసుకొని మీ పిల్లలకి ఇస్తే వాళ్ళు చాలా ఇష్టంగా తింటారు. అయితే ఏమాత్రం ఆలస్యం చేయకుండా ప్రాసెస్లోకి వెళ్ళిపోదాం. ప్రాసెస్ స్టార్ట్ చేసే ముందు మీరు కానీ మా ఛానల్కి ఫస్ట్ టైం వచ్చి ఉంటే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. అలాగే పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయడం మర్చిపోకండి. ముందుగా దీనికోసం స్టవ్ పై మందంగా ఉండే ఒక ప్యాన్ పెట్టుకుని దీనిలో 1.5 కప్పు సాల్ట్ని వేసి బాగా వేడవ్వనివ్వాలి. ఈ సాల్ట్ని మన హై ఫ్లేమ్లోనే 3-4 నిమిషాల పాటు వేడి చేసుకోవాలి. ఈ సాల్ట్ బాగా వేడెక్కిన తర్వాత ఇందులోకి 1-2 స్పూన్ల శనగలను వేసి హై ఫ్లేమ్లోనే కంటిన్యూస్గా కలుపుతూ ఉండాలి. లేదంటే పుట్నాలు మాడిపోయి సరిగ్గా రావు. ఇలా కంటిన్యూస్గా మిక్స్ చేస్తూ ఉంటే శనగల నుండి పుట్నాల్లోకి చేంజ్ అవుతాయి. ఇలా చేంజ్ అయిన వెంటనే వీటిని ఇలాంటి జాలి ఉన్న గరిటెలోకి తీసుకుంటే సాల్ట్, పుట్నాలు సెపరేట్ అయ్యి పుట్నాలను ఈజీగా తీసేసుకోవచ్చు. సేమ్ ఇలానే మనకి ఎన్ని కావాలంటే అన్ని పుట్నాలను ప్రిపేర్ చేసుకోవచ్చు. ఇవి ప్రిపేర్ చేసుకోవడానికి కేవలం సాల్ట్ బాగా వేడి చేయాలి. అప్పుడైతేనే పుట్నాలు పర్ఫెక్ట్గా వస్తాయి. వీటిని ఇలా గరిటెతో తిప్పుతూ ఫ్రై చేసుకుంటే అన్నీ ఈవెన్గా ఫ్రై అయ్యి మాడిపోకుండా పుట్నాల్లోకి చేంజ్ అవుతాయి. ఎప్పుడైనా టిఫిన్స్లోకి చట్నీ కోసం పుట్నాలు లేకపోతే ఇలా 2 నిమిషాల్లోని పుట్నాలు ప్రిపేర్ చేసుకుని చట్నీని చేసుకోవచ్చు. నెక్స్ట్ బఠానీలు ప్రిపేర్ చేసుకోవడం కోసం మనకు కావాల్సిన ఎండిన పచ్చి బఠానీలు తీసుకుని చిటికెడు పసుపు, కొద్దిగా సాల్ట్ని వేసి ఇప్పుడు చేతిని కొద్దిగా తడుపుకొని అన్నీ కలిసేలా బాగా మిక్స్ చేసుకోవాలి. ఈ విధంగా చెయ్యిని తడుపుకోవడం వల్ల బఠానీలకు పసుపు, ఉప్పు బాగా పడతాయి. వీటిని ఒక 5 నిమిషాల పాటు కాసేపు పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ పై సాల్ట్ని బాగా వేడెక్కనివ్వాలి. ఈ సాల్ట్ ఎంత బాగా వేడెక్కితే అంత బాగా బఠానీలు రెడీ అవుతాయి. ఇలా సాల్ట్ మొత్తం వేడైన తర్వాత ఇందులోకి పచ్చి బఠానీలు వేసి హై ఫ్లేమ్లో గరిటెతో ఇలా కొంచెం రబ్ చేస్తూ కలుపుతూ ఉంటే అన్నీ ఈవెన్గా ఫ్రై అయ్యి బఠానీలు తినడానికి రెడీ అవుతాయి. ఇవి ఫ్రై అవ్వడానికి పుట్నాల కంటే కొంచెం ఎక్కువ టైం పడుతుంది. వీటిని హై ఫ్లేమ్లో కాకుండా లో మీడియం ఫ్లేమ్లో ఫ్రై చేస్తే బఠానీలు రావు. సో హై ఫ్లేమ్లో పెట్టి మాత్రమే ఇలా కలుపుతూ ఫ్రై చేసుకుంటేనే పర్ఫెక్ట్ బఠానీలు రెడీ అవుతాయి. సో ఇలా హైజీనిక్గా ఇంట్లోనే పుట్నాలు మరియు బఠానీలను చాలా ఈజీగా ప్రిపేర్ చేసేసుకోవచ్చు. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చింది అని అనుకుంటున్నాను. ఇలాంటి టేస్టీ మరియు ఇంట్రెస్టింగ్ రెసిపీస్ కోసం మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేస్తే మేము వీడియో అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్ వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.